నమస్తే, వెల్కమ్ టు సోషల్ పోస్ట్. నేను మీ మాధురి. ఊపిరితిత్తులు మొత్తం బాడీ అంతటికి కూడా ఆక్సిజన్ అందిస్తాయి. ఈ ఆక్సిజన్ అందడం వల్లే కంప్లీట్గా బాడీ అనేది రక్తం సరఫరా అవుతూ ఉంటుంది. సో మరి అలాంటి ఊపిరితిత్తుల్లో ప్రాబ్లమ్స్ వస్తే ఎలాంటి ప్రాబ్లమ్స్ వస్తాయి, ఆ ఊపిరితిత్తులు ప్రాబ్లమ్స్ వస్తే ఏం చేయాలి, డీటెయిల్గా చెప్పడానికి మనతో పాటు ఉన్నారు కన్సల్టెంట్ ఇంటర్వెన్షనల్ పల్మనాలజిస్ట్ డాక్టర్ ప్రణయ్ సాయి. నమస్తే, వెల్కమ్ టు సోషల్ పోస్ట్. నేను మీ మాధురి. ఈరోజు మనతో పాటు ఉన్నారు డాక్టర్ ప్రణయ్ సాయి, కన్సల్టెంట్ ఇంటర్వెన్షనల్ పల్మనాలజిస్ట్. నమస్తే సార్. నమస్తే సార్, చాలా వరకు అలర్జీస్ అనేవి సంవత్సరాల వరకు అలా వస్తూనే ఉంటాయి. ఎందుకు ఇలా? ఎలర్జీ అనేది బేసికల్లీ ఒక హెరిడిటరీ డిసీజ్. దాంట్లో జన్యుపరమైన ఇబ్బందులు ఎక్కడున్నా కానీ పేషెంట్లో మేనిఫెస్ట్ అయ్యే ఛాన్సెస్ ఉంటాయి. అండ్ మోర్ ఓవర్ పెరినియల్ పాలెన్, ఏదైతే సీజనల్ పాలెన్ ఉంటుందో అది వాతావరణాన్ని బట్టి, హ్యూమిడిటీని బట్టి, క్లైమేట్ని బట్టి చేంజ్ అవుతూనే ఉంటుంది. సో ద డోస్ డిపెండెంట్ ఫ్యాక్టర్స్ ఏవైతే ఉంటాయో, హెవీ పాలెన్ ఉన్న సీజన్స్లో ఎలర్జీస్ అనేవి ఎక్కువగా ఉంటాయి. అండ్ పాలెన్ తక్కువ ఉన్న సీజన్స్లో ఎలర్జీస్ అనేవి తక్కువగా ఉంటాయి. ఎందుకంటే బేసికల్లీ యాంటీజెన్ అనేది చాలా కీలకమైన థింగ్, మన ఎలర్జీని ట్రిగర్ చేసే ఫ్యాక్టర్. సో మనకి ఏదైతే బయట నుండి లోపలికి వెళ్ళి ప్రాబ్లం అంతా క్రియేట్ చేస్తుందో అది ఎన్విరాన్మెంట్లో ఎప్పుడైతే ఎక్కువ ఉంటుందో అప్పుడు ఎక్కువ సమస్యలు వస్తాయి, ఎప్పుడైతే తక్కువ ఉంటుందో తక్కువ సమస్యలు వస్తాయి. పాలెన్ ఒక్కటే ఎలర్జెన్ కాదు. సో బేసిక్గా అందరికి ఎక్కువ తెలుసు కాబట్టి పాలెన్ గురించి చెప్తాము. కానీ డస్ట్ మైట్ అండ్ మౌల్డ్, ఇవి రెండు కూడా మోస్ట్ ఆఫ్ ది టైమ్స్ ప్రాబ్లమ్స్ కాజ్ చేసే ఫ్యాక్టర్స్. సో డస్ట్ మైట్ అనేది మనకు మైక్రోస్కోపిక్గా ఉంటుంది, అసలు కనిపించదు. కానీ మౌల్డ్ అనేది కనిపిస్తుంది. దానికి మనం ఎంత దూరంగా ఉంటే అంత మంచిది. ఓకే. ఎంత డ్యాంప్ ఎన్విరాన్మెంట్లో ఉంటే అంత డేంజరస్గా ఎలర్జీ అనేది పరివర్తిస్తుంది. ఓకే. అయితే ఈ అలర్జీస్ అనేవి మనకి వచ్చిన తర్వాత వాటిని కంట్రోల్ చేయటం కానీ, ప్రివెంట్ చేయటం కానీ ట్రీటబుల్ అంటారు? డెఫినెట్లీ ట్రీటబుల్. అందుకనే మేము ఉన్నది. ఎలర్జీస్ అనేవి వన్స్ మేనిఫెస్ట్ అయిన తర్వాత యాక్టివిటీ అనేది లోపల కంటిన్యూస్గా జరుగుతున్న ప్రాసెస్ జరుగుతూనే ఉంటుంది. కానీ యాక్టివిటీ వల్ల ఒకవేళ పేషెంట్కి ఏమైనా సిమ్టమ్స్ వస్తే ఆ సిమ్టమ్స్ని ట్రీట్ చేయడానికి మన దగ్గర ఆల్మోస్ట్ ఎవ్రీథింగ్ ఆర్మమెంటేరియంలో ఉంది. రైట్ ఫ్రమ్ స్మాల్ టాబ్లెట్స్, ఇన్హేలర్స్ టు ద మెడిసిన్, ఇంజెక్టబుల్ మెడిసిన్ ఏదైతే ఉంటుందో అన్నీ ఉన్నాయి. సో ఇట్ ఈస్ ట్రీటబుల్. అయితే శ్వాస సమస్యలు అనేవి మనకి స్నోరింగ్ ఉన్నవారికి ఈ శ్వాస సమస్యలు దీన్ని ఎలా చూడొచ్చు? స్నోరింగ్ అనేది చిన్న సామెత చెప్తాను, మంట లేకుండా పొగరాదు. సో ప్రాబ్లం లేకుండా స్నోరింగ్ అనే సౌండ్ అనేది రాదు. సో సౌండ్ వస్తుంది అంటే ఖచ్చితంగా మనం నిద్రపోయినప్పుడు మన ఎయిర్వే ఏదైతే పేటెంట్గా ఉంటుందో అది ఎక్కడో ఒక దగ్గర నొక్కుపోతుంది. సో దానివల్లే ఆ నొక్కుపోయిన దగ్గర సౌండ్ అనేది బయటికి రావడం అనేది జరుగుతుంది. సో స్నోరింగ్ ఉన్న ప్రతి వారికి ప్రాబ్లం ఉన్నట్టే. కానీ మన దగ్గర అవేర్నెస్ తక్కువ కాబట్టి చాలామంది దాన్ని ఇగ్నోర్ చేస్తారు. చెప్పడం ఏంటంటే ఫెమిలియల్గా మాకు చాలా సంవత్సరాల నుండి ఉంది, చాలామందికి మా దాంట్లో ఉంది, అన్నీ ఎవరికి ఏం కాలేదు, 60 years కంటే ఎక్కువ బతికారు, అది ఇది అని చాలామంది పేషెంట్స్ చెప్తూ ఉంటారు నాకు. కానీ సడన్ కార్డియాక్ డెత్స్ ఏవైతే మీరు నిద్రలోనే చనిపోయారు అన్న మాటలు ఏవైతే వింటుంటారో, ఈవెన్ ఆఫ్టర్ ద ఏజ్ ఆఫ్ 60 స్లీప్ యాప్నియా ఉన్న వాళ్ళు షార్ట్ డ్యూరేషనే బతుకుతారు. ఇన్ ద సెన్స్ 60లో చనిపోయాడు అంటే హీ వాజ్ ఎస్టిమేటెడ్ టు లివ్ అప్ టు 75 years అన్నట్టు. ఓకే. సో ఆ 15 years డ్యూరేషన్ అనేది ఈ డిసీజ్ అనేది షార్టెన్ చేసింది. దీనివల్ల పేషెంట్కి ప్రిమెచ్యూర్ డెత్ వచ్చింది అన్నట్టు. ఇంతకుముందు మన వాళ్ళు ఎవరైతే 75 years, 85 years బతికే వాళ్ళు ఉన్నారో వాళ్ళు ఒకవేళ 60లోనే డ్యూరింగ్ ద స్లీప్ చనిపోయారు అన్న రీజన్ ఉంటే మోస్ట్ ఆఫ్ ది టైమ్ సడన్ కార్డియాక్ అరెస్ట్ అంటారు. కానీ నేను చెప్పేది ఏంటంటే ఒకవేళ స్నోరింగ్ ఉండి ప్రాబ్లం ఉంటే స్నోరింగ్ రిస్క్ ఫ్యాక్టర్ కార్డియాక్ డిసీజ్కి.
ఓకే. స్లీప్ యాప్నియాస్, అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియాస్, ఒబెసిటీ, హైపోవెంటిలేషన్ సిండ్రోమ్స్ ఇవన్నీ కార్డియాక్ డిసీజెస్, సెరిబ్రోవాస్కులర్ డిసీజెస్కి రిస్క్ ఫ్యాక్టర్స్. సో సమ్ టైమ్స్ కొంతమంది పీపుల్ స్నోర్ చేస్తున్నప్పుడు ఇన్ బిట్వీన్ ఆ స్లీప్లో కొంచెం మనం వాళ్ళని డిస్టర్బ్ చేసాం అనుకోండి, ఆ స్నోరింగ్ ఆగిపోతుంటుంది. అంటే వాళ్ళకి ప్రాబ్లం ఉన్నట్టేనా, లేకపోతే అలా ఆపేశారు కాబట్టి వాళ్ళు కాన్షియస్గా ఉన్నారు కాబట్టి ఆ ప్రాబ్లం లేదని మనం అనుకోవాలా? అలా కాదు. బేసిక్‌గా ప్రాబ్లమ్ ఏంటి అంటే స్నోరింగ్‌లో స్నోర్ చేస్తూ, చేస్తూ, చేస్తూ సడెన్‌గా ఒకసారి ఏమవుతుంది అంటే ఆ ఎయిర్‌వే అనేది క్లోజ్ అయిపోతుంది. జనరల్‌గా అవేక్ స్టేట్‌లో ఏముంటుందంటే బ్రెయిన్ కాన్స్టెంట్‌గా అక్కడున్న మజిల్స్‌కి ఇన్ఫర్మేషన్ ఇస్తూ ఉంటుంది. మీరు ఎయిర్‌వేని ఓపెన్ చేసి ఉంచాలి, ఓపెన్ చేసి ఉంచాలి, ఓపెన్ చేసి ఉంచాలి. ఇది సబ్‌కాన్షియస్ లెవెల్‌లో ఎప్పుడైతే మనం నిద్రలోకి జారుకుంటామో అప్పుడు ఆ యాక్టివిటీ అనేది కొంచెం తగ్గుతుంది. సో సడన్గా ఒకసారి డీప్ స్లీప్లోకి వెళ్ళిపోయారంటే యాక్టివిటీ కంప్లీట్గా తగ్గిపోతుంది. సో అప్పుడు ఎయిర్వే అనేది క్లోజ్ అయిపోతుంది. క్లోజ్ అయిపోయినాక పేషెంట్ ఏమనుకుంటాడు, గురకొచ్చి ఆగిపోయింది అనుకుంటాడు. కానీ అక్కడ ప్రాబ్లం ఏంటంటే ఎయిర్వే కంప్లీట్గా నొక్కుపోయింది. అప్పుడు ఊపిరి కంప్లీట్గా లోపలికి వెళ్లకుండా ఆగిపోయింది. ఆగిపోయిన తర్వాత మీరు లేపినా కానీ పేషెంట్ తనంతట తాను ఆయాసం పడి కానీ, లేదంటే మనకు సింపథెటిక్ సర్జ్ అనేది అవుతుంది బాడీలో. బాడీకి ఆక్సిజన్ ఎప్పుడైతే అందదో అప్పుడు బ్రెయిన్ సెంటర్స్ మళ్ళీ యాక్టివేట్ అవుతాయి. పేషెంట్ని కార్టికల్ అరోజల్ అంటాం. అంటే ఫుల్లీ అవేక్ స్టేట్లో కాకుండా కార్టికల్ అరోజల్లోకి వెళ్తాడు పేషెంట్. దానివల్ల మళ్ళీ ఆ స్టిమ్యులస్ ఏదైతే ఉంటుందో మజిల్స్కి ఓపెన్ చేసి పెట్టండి అని అది మళ్ళీ చేరుతుంది. సో ఇదొక్కటే సిగ్నల్ వెళ్ళదు బాడీకి, ఓన్లీ ఆ మజిల్ని డైలేట్ చేయమని చెప్పదు. మనం ఏదో ప్రమాదంలో ఉన్నాము అని చెప్పి బ్రెయిన్ ఇన్ఫర్మేషన్ ఇస్తుంది కాబట్టి బీపీ పెరుగుతుంది, హార్ట్ రేట్ పెరుగుతుంది, అదర్ ఎండోక్రైన్ యాక్టివిటీ కూడా పెరుగుతుంది. సో హార్మోనల్ ఫ్లక్చుయేషన్స్ వస్తాయి. సో దీనివల్ల మళ్ళీ నిద్రలోకి జారుకున్న తర్వాత ఇవి ఎట్ ఏ టైం స్టెబిలైజ్ అవ్వవు, ఇట్ టేక్స్ టైం. సో ఇలా ఒక గంటలో 10 సార్ల కంటే 5 సార్ల కంటే ఎక్కువగా జరిగినప్పుడు ఆ బ్లడ్ ప్రెషర్ ఏదైతే నార్మలైజ్ అవ్వాలో కొంచెం డ్యూరేషన్ తర్వాత అది కాదు. సో అలా హైపర్ టెన్షన్ అలానే ఉండిపోతుంది, ఈ హార్మోన్ ఇంబ్యాలెన్స్ అలానే ఉండిపోతుంది. దాని తర్వాత ఏదైతే చిన్న చిన్న రక్తనాళాలు ఉంటాయో అవి ఏంటంటే మన బాడీ ఒక కాంపాక్ట్ మెషిన్. సో బ్లడ్ అనేది ఒక లామినార్ ఫ్లోలోనే వెళ్తుంది. ఈ గురక అనేది ఏదైతే ఉంటుందో దానివల్ల కంఠంలో ఉన్న నరాలు ఏవైతే ఉంటాయో ఆ లామినార్ ఫ్లో వల్ల ఆ వైబ్రేషన్ మనకు ఆ వెజిల్స్లో వచ్చినప్పుడు ఆ లామినార్ ఫ్లో డిస్టర్బ్ అవుతుంది. డిస్టర్బ్ అవ్వడం వల్ల అక్కడున్న వెజిల్లో ఎండోథీలియం అని చిన్న పొర ఉంటుంది, అంటే లోపలి మోస్ట్ పొర బ్లడ్ వెజిల్లో, అది డ్యామేజ్ అవుతుంది. అది డ్యామేజ్ని రిపేర్ చేయడానికి బాడీ ఏం చేస్తుంది, అక్కడికి సెల్స్ని పంపించి రిపేర్ చేయమని చెప్తుంది. ఆ ప్రాసెస్లో ఫ్యాట్ వెళ్ళి అక్కడ డిపాజిట్ అవుతుంది. సో అలా బ్లడ్ వెజిల్ అనేది పోను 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 నేరో అయిపోతుంది. సో దానివల్ల అది కొరనరీ ఆర్టరీస్లో జరిగితేనేమో స్ట్రోక్స్ వస్తాయి, బ్రెయిన్లో జరిగితేనేమో సివిఎస్ అంటాం, సెరిబ్రోవాస్కులర్ యాక్సిడెంట్స్ అంటాం. సో అవి వస్తాయి. వేరే దగ్గర ఆర్టరీస్లో ఎక్కడ జరిగినా కానీ మనకు ఆ నమ్నెస్, టింగ్లింగ్ సెన్సేషన్స్, పెరిఫెరల్ ఆర్టీరియల్ డిసీజెస్ అంటాం, ఇవి వస్తుంటాయి. ఓకే. అంటే ఈ తిమ్ముర్లు, నమ్నెస్ ఉన్న వాళ్ళలో ఈ ప్రాబ్లం ఉందని మనం అనుకోవచ్చా? పార్ట్లీ ఎస్, ఎందుకంటే పెరిఫెరల్ ఆర్టీరియల్ డిసీజెస్ ప్రైమరీ ఆస్పెక్ట్. ఆ పెరిఫెరల్ ఆర్టీరియల్ డిసీజెస్కి అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఒక రీజన్ అయి ఉండొచ్చు, కానీ వేరే రీజన్స్ కూడా ఉంటాయి. ఇది ఏదైతే హార్మోనల్ ఇంబ్యాలెన్స్ అని చెప్పాను, ఇన్సులిన్ ఈజ్ నథింగ్ బట్ అన్ హార్మోన్, అండ్ కార్టిసాల్ ఉంటుంది. ఇవన్నీ ఫ్లక్చువేషన్స్ ఎలా అవుతాయి అంటే బాడీకి ఇన్సులిన్ రెసిస్టెన్స్ వచ్చేస్తుంది. టైప్ 2 డయాబెటీస్ ఒకవేళ ఉంటే వర్సన్ అవుతుంది, లేదంటే డెవలప్ అవుతుంది. సెకండ్ థింగ్ ఏంటంటే కార్టిసాల్ సర్జెస్ వల్ల బీపీ ఇంకా అన్కంట్రోల్డ్గా వెళ్ళిపోతుంది. వెయిట్ గెయిన్ అనేది ఇది ఒక పర్పెచువల్ సైకిల్ అన్నట్టు. సో ఈ హార్మోనల్ ఇంబ్యాలెన్స్ దీనివల్ల హైపర్ టెన్షన్ అయిపోవడము, మళ్ళీ హైపర్ టెన్షన్ వల్ల హార్ట్ డిసీజెస్ కానీ పెరిఫెరల్ ఆర్టీరియల్ డిసీజెస్ కానీ ఇంకా సివియర్ అవ్వడము, ఇవన్నీ జరుగుతూనే ఉంటాయి. సో ఓన్లీ ఒకటే రిస్క్ ఫ్యాక్టర్ కాదు, కానీ వన్ ఆఫ్ ది రిస్క్ ఫ్యాక్టర్స్ అన్నట్టుగా చెప్పుకోవచ్చు. అయితే ఐసీయూలో ఉండే పేషెంట్స్ క్రిటికల్ కేర్లో ఉంటారు కదా, వాళ్ళకి ఒకవేళ బ్రీతింగ్ ఇష్యూస్ ఏమైనా ఉన్నాయి అనుకోండి, అలాంటి వాళ్ళకి ట్రీట్మెంట్ ఎలా ఉంటుంది? బేసికల్లీ ఈ ఆస్పెక్ట్స్లో వెంటిలేటర్ అనేది ఒక వరం. సో పేషెంట్స్కి ఎప్పుడైతే బ్రీతింగ్ డిఫికల్టీ వస్తుందో, తనంతట తాను బ్రీతింగ్ని సస్టైన్ చేయలేకపోతాడో అప్పుడు ఆర్టిఫిషియల్గా మనం లైఫ్ సపోర్ట్ ఇవ్వాలి. సో దాంట్లో వెంటిలేటర్ అనేది చాలా పాత అండ్ చాలా అధునాతమైన మెషిన్. సో ఇప్పుడు వచ్చిన మెషిన్స్ ఏవైతే ఉన్నాయో ఆల్మోస్ట్ వీ క్యాన్ సస్టైన్ ఏ హ్యూమన్ బాడీ కంప్లీట్లీ ఒక
వెజిటేటివ్ స్టేట్లో కూడా మనము రెస్పిరేషన్ని సపోర్ట్ చేసే అంత కేపబిలిటీకి ఎదిగాం. ఓకే. సో వెంటిలేటర్స్ అనేవి ఈ శ్వాస ఇబ్బంది ఉన్న వాళ్ళల్లో చాలా బాగా హెల్ప్ చేస్తాయి. అంటే బేసికల్లీ టైం ఇస్తుంది బాడీకి. సో ఇన్ఫెక్షన్ ఉంటే ఆ ఇన్ఫెక్షన్ నుంచి ఫైట్ చేయడానికి టైం ఇస్తుంది. లేదు అంటే వేరే ఏదైనా ట్రామా అయింది పేషెంట్కి, సో లంగ్ అక్కడ ఇంజురీ అయింది, వేరే ఆర్గన్ ఏదైనా ఇంజురీ అయింది, ఆ ఇంజురీని కవర్ చేసుకోవడానికి టైం ఇస్తుంది. జనరల్గా వితౌట్ ఎక్స్టర్నల్ సపోర్ట్ ఏదైతే మనకు వారం రోజులు 10 రోజులు పడుతుందో బాడీ 2 రోజుల్లోనే గివప్ ఇచ్చేస్తుంది కొన్నిసార్లు. సో ఆ 10 days టైం మనకు కావాలి అంటే దెన్ ఆర్టిఫిషియల్ లైఫ్ సపోర్ట్, వెంటిలేషన్, ఇంట్యుబేషన్ అనేది నెససరీ. ఓకే. బ్రాంకియల్ ఆస్తమా ఉన్న వాళ్ళలో ఇన్హీలర్స్ ఎక్కువ యూజ్ చేస్తారు సార్. వీళ్ళు దానికే అడిక్ట్ అయిపోతారు, అవి లేకపోతే ఉండలేరు అని చెప్పి అంటుంటారు. ఇది నిజమేనా? వాళ్ళకి ఆ ఇన్హీలర్ అనేది ఖచ్చితంగా ఉండాలి అంటారా? మూవీస్లో చూస్తూ ఉంటాం మనం. బేసికలీ ఆస్తమా అనేది ఒక క్రానిక్ డిసీజ్. ఓకే. ఒక క్రానిక్ డిసీజ్కి నెల కానీ 2 నెలలు కానీ ట్రీట్మెంట్ అనేది ఉండదు. ఆ డిసీజ్ని మాడిఫై చేస్తూ మనం మెడికేషన్ ఏదైతే ఉందో దాన్ని ఆప్టిమైజ్ చేస్తూ దాన్ని ఐదర్ డోస్ డౌన్ చేయాలి, లేదు అంటే లో డోస్ పాసిబుల్లో మెయింటైన్ చేయాలి. సో ఆస్తమాలో నేను 2 థింగ్స్కి డిఫరెన్షియేట్ చేద్దామని చాలామంది పేషెంట్స్ నా దగ్గరకు వచ్చి అడుగుతుంటారు. అడిక్షన్ వేరు, డిపెండెన్సీ వేరు. ఓకే. సో మీరు పేషెంట్స్ నన్ను చాలా మట్టుకు అడిగే ఇదేంటంటే అడిక్ట్ అయిపోతామా ఇన్హేలర్కి, లేదు మీరు కొంచెం డిపెండ్ అవుతారు. ఎందుకంటే మీ కండిషన్ అది బెటర్ చేస్తుంది, అది మీ సబ్ కాన్షియస్ మీకు సైకలాజికల్గా తెలుస్తుంది. సో అందుకనే మీరు ఎప్పుడైనా ప్రాబ్లం వస్తే మళ్ళీ దాన్ని తీసుకోవాలి, అది తీసుకుంటే బాగవుతారు అన్న ఒక అభిప్రాయం వచ్చేస్తుంది అన్నట్టు. సో దాన్ని అడిక్షన్ అనుకుంటారు చాలామంది పేషెంట్స్. సో దట్ ఈస్ డిపెండెన్సీ. ఆ డిపెండెన్సీని అనేది రొటీన్ హైపర్టెన్సివ్ మెడికేషన్ తీసుకోండి, డయాబెటిక్ మెడికేషన్ తీసుకోండి, మీరు రోజుల తరబడి వేసుకుంటూనే ఉంటారు పేషెంట్లు, కానీ దానికి అడిక్ట్ అవుతున్నాను నేనని మాత్రం అనరు. కానీ ఇన్హేలర్కి వచ్చేసరికి అడిక్ట్ అవుతున్నానా లేదా అనేది మాత్రం అడుగుతారు. వాళ్ళకి స్మోకింగ్ అలవాటు ఉంటే దే ఆర్ నాట్ అడిక్టెడ్, ఓన్లీ ఇన్హీలర్కి అడిక్ట్ అయ్యామా? చాలా విచిత్రంగా క్వశ్చన్స్ ఉంటాయి. ఓకే. పేషెంట్స్ ఏవేవైతే అడుగుతుంటారో నేను అడిక్ట్ అయిపోతారంట, దీన్ని ఒకసారి స్టార్ట్ చేస్తే మళ్ళీ స్టాప్ చేయలేరంట, లేదు అంటే డిఫరెంట్ టైప్ ఆఫ్ మెడికేషన్స్లో డిఫరెంట్ స్టీరాయిడ్స్ ఉంటాయంట, అది ఇదంటే. ఇన్హేల్డ్ కార్టికో స్టీరాయిడ్ అనేది తయారు చేసిందే బాడీకి స్టీరాయిడ్ డోస్ అతి తక్కువ మాత్రలో ఇవ్వడానికి. ఓకే. సో ఇన్హేలర్లో ఏదైతే ఇన్హేల్డ్ కార్టికో స్టీరాయిడ్ డోస్ ఏదైతే ఉంటుందో అది ఓన్లీ లంగ్స్ మట్టుకి మాత్రమే బాగా యాక్ట్ చేస్తుంది. బ్లడ్లోకి వెరీ మైన్యూట్ క్వాంటిటీ, మైక్రాన్ క్వాంటిటీలో వెళ్తుంది. సో దానివల్ల మీకు బాడీలో వచ్చే స్టీరాయిడ్ వల్ల వచ్చే సైడ్ ఎఫెక్ట్స్ కానీ ఇవి కానీ ఏమి ఉండవు. సో మీరు ఏదో స్టీరాయిడ్ ఇచ్చేస్తున్నారు నాకు, దీనివల్ల నేను డిపెండ్ అయిపోతున్నాను దీని మీద, చాలా క్వశ్చన్స్ ఉంటాయి. కానీ అడిక్షన్ వేరు, డిపెండెన్సీ వేరు. డిపెండెన్సీ అంటే ఒక భరోసా ఇచ్చే మెడిసిన్ మీద మీరు డిపెండ్ అవుతున్నారు. అడిక్షన్ అంటే ఒక వ్యసనము మిమ్మల్ని ఏదైతే పాడు చేస్తుందో దాని మీదకి వెళ్తున్నారు. సో రెండింటికి మీరు డిఫరెన్షియేట్ చేసుకోవాలి. నెలల తరబడి క్రానిక్ డిసీజెస్ ఏవైతే ఉంటాయో వాటికి సాధారణంగా అంటే ఎక్కువగా దగ్గుతూ ఉంటారు, నెలల తరబడి వాళ్ళు దగ్గుతూనే ఉంటారు. అలాంటి వాటికి కారణాలు ఏంటంటారు? ఇండియాలో సర్వసాధారణంగా చాలామందికి 80% మందికి ఉండే ప్రాబ్లము క్రానిక్ కాఫ్ అంటాం మేము. సో ఈ క్రానిక్ కాఫ్కి రీజన్ వచ్చేసి అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్ అండ్ ఎలర్జిక్ రైనైటిస్ ఇన్ ద సెన్స్ ముక్కులో ఎలర్జీ అనేది డిఫరెంట్ ఏరియాస్లో డిఫరెంట్గా మేనిఫెస్ట్ అవుతుంది. లంగ్స్లో అయితే ఆస్తమా అంటాం, స్కిన్ మీద అయితే అర్టికేరియా అంటాం, లేదు అంటే ముక్కులో ఉన్న సైనసెస్లో అయితే సైనసైటిస్ అంటాం. సో అక్కడ మోస్ట్ ఆఫ్ ది టైమ్స్ ఆస్తమా లేకున్నా కానీ పేషెంట్స్కి ఎలర్జిక్ రైనైటిస్ అనేది కామన్గా జరుగుతూ ఉంటుంది. సో హెవీ క్వాంటిటీ ఆఫ్ డస్ట్కి ఎక్స్పోజ్ అయినా, స్మోక్కి ఎక్స్పోజ్ అయినా, పాలెన్కి ఎక్స్పోజ్ అయినా మీకు ఊపిరి తీసుకోవడంలో ఇబ్బంది కాకపోవచ్చు, కానీ మీ ముక్కు గారడం కానీ, ముక్కు బ్లాక్ అవ్వడం కానీ, మీకు ఆ సెక్రిషన్ అనేది చాలా చిన్న పోర్స్ ఉంటాయి. సైనసెస్ క్లియర్ అవ్వడానికి చాలా చిన్న నారో వేస్ నుండి ఆ సెక్రిషన్స్ అన్ని బయటికి రావాలి. సో ఈ రైనైటిస్ కానీ సైనసైటిస్ కానీ వీటిలలో ఏమవుతుందంటే ఆ పోర్స్ అనేవి బ్లాక్ అయిపోతాయి. సో దానివల్ల అక్కడ క్రానిక్గా ఆ సెక్రిషన్స్ అనేవి పేరుకుపోయి మెల్లిమెల్లిగా బయటకు వస్తాయి, ఇన్ఫెక్ట్ అయిపోతాయి. ఇన్ఫెక్ట్ అయిన సెక్రిషన్స్ ఎప్పుడైతే నార్మల్ మ్యూకోజాకి టచ్ అవుతుందో అప్పుడు ఆ మ్యూకోజా ఇరిటేట్ అయ్యి మీకు కాఫ్ వస్తుంది. సో ముక్కులో ఉన్న గొంతులో మోస్ట్ కామన్ రీజన్ ఐదర్ బ్యాక్టీరియల్ రైనైటిస్
సైనసైటిస్, లేదంటే వైరల్ ఇప్పుడు చాలా కామన్గా చూస్తున్నాం, లేదు అంటే ఎలర్జిక్ రైనైటిస్ మోస్ట్ కామన్గా ఉంటుంది. సో ఇది ప్రైమరీ కాజ్, 80% ఆఫ్ ది పేషెంట్స్కి ఇది ఉంటుంది. అదర్ కాజెస్లో నిమోనియాస్, లంగ్ క్యాన్సర్స్ కూడా, ట్యూబర్క్లోసిస్ మోస్ట్లీ ఇండియాలో మోర్ దెన్ 2 weeks ఆఫ్ కాఫ్ వస్తుంది పేషెంట్కి, స్ఫూటం వస్తుంది దాంతో, అంటే ఇండియన్ గవర్నమెంట్ చెప్పేది ఏంటంటే ఫస్ట్ మీరు టీబీ ఉందో లేదో పేషెంట్కి చూడండి, ఎందుకంటే మనది టీబీ హై బర్డెన్ కంట్రీ. సో ప్రతి 1,00,000 మందిలో 199 పేషెంట్స్ టీబీ పేషెంట్స్ ఉన్నారు మనకు. సో ఇది ఇండియన్ టీబీ రిపోర్ట్ ఇచ్చింది మనకు. నేను జనరల్గా రొటీన్గా చూసేది ఏం కాదు, కానీ ఇండియన్ టీబీ రిపోర్ట్ ప్రకారం 199 in 1 lakh పేషెంట్ అనేది టీబీ ఇన్సిడెంట్స్. ఓకే. సో అలాంటి ఇంత కామన్ డిసీజ్ ఉంది కాబట్టి 2 వారాల కంటే ఎక్కువగా మీకు ఒకవేళ దగ్గు ఉన్నట్టయితే డెఫినెట్లీ మీరు హాస్పిటల్కి వెళ్ళాలి. టీబీ ఉందా లేదా అన్న దాని గురించి మీ ఫిజిషియన్తో కలిసి డిస్కస్ చేసి ఎవాల్యుయేట్ చేసుకోవాలి. దీన్ని ఎప్పుడు మనకి ఈ కంటిన్యూస్ కాఫ్ అనేది ఎప్పుడు సీరియస్గా తీసుకోవాలి అంటారు? బేసికల్లీ టైం డ్యూరేషన్ అండ్ ఫ్రీక్వెన్సీ. నేను చెప్పేది ఏంటంటే ఎనీ కాఫ్ విచ్ ఇంటర్ఫియర్స్ విత్ యువర్ డైలీ యాక్టివిటీ, మీ డైలీ యాక్టివిటీని ఇంటర్ఫియర్ చేసే ఏ కాఫ్ అయినా కానీ మీరు సీరియస్గా తీసుకోవాలి. ఓకే. ఫర్ సపోజ్ నేను లెక్చర్ ఇస్తున్నాను, లేదంటే ఏదైనా ప్రజెంటేషన్ ఇస్తున్నాను, లేదంటే ప్రశాంతంగా ఒక మూవీ ఎంజాయ్ చేస్తున్నాను, ఆ టైంలో నన్ను ఎంజాయ్ చేయనివ్వకుండా నా పని చేయనీయకుండా కాఫ్ వచ్చింది అంటే ఈవెన్ దో ఇట్ ఈస్ షార్ట్ డ్యూరేషన్, 1-2 రోజులైనా కానీ యూ హ్యావ్ టు యాక్ట్. 2 weeks అనేది క్రానిక్ కాఫ్కి అదర్ ఇటియాలజీస్ ఏమన్నా ఉన్నాయా లేదా, మోస్ట్ కామన్వి కాకుండా వేరేవి ఏమన్నా ఉన్నాయా లేదా అనేది మాత్రమే టైం డ్యూరేషన్. సో ఎనీ కాఫ్ విచ్ ఈస్ ఇంటర్ఫియరింగ్ విత్ యువర్ డైలీ యాక్టివిటీ మీరు ఖచ్చితంగా దాని గురించి కొంచెం శ్రద్ధగా చూడాలి. ఇండస్ట్రియల్ లంగ్ డిసీజెస్ అసలు ఇవి ఎందుకు సైలెంట్గా అటాక్ అవుతాయి? వీటిని గుర్తించటం ఎలా? సో ఇంటర్స్టిషియల్ లంగ్ డిసీజెస్ అనేవి ఎన్విరాన్మెంటల్ అండ్ జెనెటిక్ కాజెస్ వల్ల ఉన్న పేషెంట్స్కి వస్తాయి. ఓకే. సో హెరిడిటరీ జీనోమిక్ ఇంబ్యాలెన్స్ లేదంటే జీన్ డిఫెక్ట్స్ ఏవైతే ఉన్నాయో అవి డిసీజెస్ రూపంలో, చాలా డిసీజెస్ రూపంలో మేనిఫెస్ట్ అవుతాయి. ఇంటర్స్టిషియల్ డిసీజెస్ అనేవి ఇంటర్స్టిషియల్ లంగ్ డిసీజెస్. బేసికలీ లంగ్లో ఇంటర్స్టిషియం అనేది ఏదైతే ఉంటుందో దట్ ఈస్ సిమెంట్, పుట్టి అనుకోండి. ఇట్ హోల్డ్స్ ఎవ్రీథింగ్ టుగెదర్. గ్యాస్ ఎక్స్చేంజ్ మెంబ్రెయిన్ని, గ్యాస్ని, అటు బ్లడ్ని, బ్లడ్ సెల్స్ని, మన సెల్స్ని అన్నిటినీ కలిపి ఉంచే ఒక కనెక్టివ్ టిష్యూ. సో ప్రాబ్లం ఎక్కడొస్తుంది అంటే ఆ కనెక్టివ్ టిష్యూ అనేది కొన్ని జన్యుపరమైన కారణాల వల్ల లేదంటే ఎన్విరాన్మెంటల్ ఎక్స్పోజర్స్ ఏవైతే ఉంటాయో వాటి వల్ల ఆ మెంబ్రెయిన్ ఏదైతే చాలా థిన్గా ఉంటుందో, ఈవెన్ కొన్ని ఏరియాస్లో మీకు అంత జస్ట్ ఒక లైన్ ఆఫ్ మెంబ్రెయిన్, ఒక సెల్ లేయర్ లాగా ఉండే మెంబ్రెయిన్ థిక్ అయిపోతుంది. సో దానివల్ల మీకు ఇంటర్స్టిషియల్ లంగ్ డిసీజెస్ అని వస్తాయి. సో ఆ డిసీజెస్ మేనిఫెస్టేషన్ అనేవి వెరీ ఎర్లీ ఇన్ ద ఏజ్ అవుతూ ఉంటుంది. లైక్ ఫర్ సపోజ్ 25-30 years పేషెంట్స్లో కూడా నేను చూశాను. కానీ పర్టికులర్ రీజన్ ఏముంటుంది అనేది ఇప్పటి వరకు అయితే డెఫినెట్గా ఎవరైతే కనుక్కోలేదు. దెర్ ఆర్ మోర్ దెన్ 2000 types ఆఫ్ డిసీజెస్. దాంట్లో ట్రీట్మెంట్ ఆప్షన్స్ వచ్చేసి వెరీ లిమిటెడ్ ఉన్నాయి. కొన్ని అంటే మోస్ట్ ఆఫ్ దెమ్ ఆర్ డిపెండింగ్ ఆన్ ఇమ్యూనోసప్రెసెంట్స్. సో అలాంటి డ్రగ్స్ కంబైన్డ్గా చేసి ఇస్తే మానిపోయే డిసీజ్ ఉంది కాబట్టి 2000 కేటగిరీస్లో ఏ కేటగిరీ అని ఫస్ట్ చూడకుండానే దానికి ట్రీట్మెంట్ అయిపోతూ ఉంటుంది. ఓకే. సైలెంట్గా ఎందుకు వస్తుంది అంటే ఏజ్ ఫ్యాక్టర్, ఎక్స్పోజర్ ఫ్యాక్టర్. సో సర్టెన్ ఏజ్లో సర్టెన్ థింగ్కి మీరు ఎక్స్పోజ్ అయినా, లేదంటే మీ ఇమ్యూనిటీ ఆ టైంలో మోస్ట్ అడ్వాన్స్డ్ స్టేజ్లోకి వెళ్ళిపోయి ఆటో ఇమ్యూనిటీ అంటాం, అంటే మన సెల్స్ని మన ఇమ్యూనిటీయే చంపేస్తూ ఉంటుంది. సో అట్లాంటి సినారియోస్ వచ్చినప్పుడు ఇంటర్స్టిషియల్ లంగ్ డిసీజ్ అనే సిమ్టమ్ మేనిఫెస్ట్ అవుతుంది. ఓకే. సింపుల్ సిమ్టమ్, మీరు ఎట్లాగో ఇప్పుడు కాఫ్ అన్నారు, కాఫ్ గురించి మనం మాట్లాడము, అదే కాఫ్ ఉంటుంది కానీ సంవత్సరాల తరబడి, నెలల తరబడి ఉంటుంది. అది మెల్లిమెల్లిగా ప్రోగ్రెస్ అవుతూ శ్వాస ఇబ్బంది అవుతుంది. శ్వాస ఇబ్బంది అయిన తర్వాత మెల్లిగా పేషెంట్ ఆక్సిజన్ మీదకి వెళ్తాడు. ఆక్సిజన్ మీదకి వెళ్ళిన తర్వాత కూడా ఇంకా ఇచ్చిన మెడికేషన్కి రెస్పాన్స్ అనేది కంప్లీట్గా లేకపోతే దెన్ పేషెంట్ విల్ రిక్వైర్ అదర్ ట్రీట్మెంట్స్ లైక్ లంగ్ ట్రాన్స్ప్లాంటేషన్. సపోర్ట్స్ అనేవి పెరిగిపోతూ ఉంటాయి స్టేజ్కి. సో బేసికలీ జెనెటిక్ కాజెస్, ఆటో ఇమ్యూన్ కాజెస్ అండ్ ఎన్విరాన్మెంటల్ ఎక్స్పోజర్స్. సో ఈ 3 ఫ్యాక్టర్స్ ఉంటాయి. మనము నెగ్లెక్ట్ చేసే చాలా ఫ్యాక్టర్స్ దీంట్లో ఇంక్లూడ్ అయి ఉంటాయి. సింపుల్ కాఫ్ వచ్చినప్పుడు ఎవరు వచ్చి చూయించుకోరు. వెన్ ఇట్ టర్న్స్ అవుట్ బ్రెత్లెస్నెస్ వస్తుంది పేషెంట్కి. కానీ ఆ స్టేజ్కి వచ్చేంత వరకు ఎంత డ్యామేజ్, ఆ పొర ఎంత డ్యామేజ్ అవ్వాలో చాలా డ్యామేజ్ అయిపోతుంది.
సో ఆ టైంలో దాన్ని ట్రీట్ చేయడం అనేది సక్సెస్ రేట్స్ ఎంత ఉంటాయి అనేది చెప్పలేం. మేనిఫెస్టేషన్ విల్ బి ఎర్లీ. ఓకే. అది అక్కడ పట్టుకుంటే మనం దెన్ లేటర్ దాన్ని ట్రీట్ చేయడానికి మనకు క్లియర్గా ఉంటుంది. సో అందుకనే సైలెంట్ డిసీజెస్ అన్నారు. ఎర్లీగా సిమ్టమ్స్ పట్టుకుంటే దాన్ని వెంటనే ట్రీట్ చేయవచ్చు, కానీ లేట్గా సిమ్టమ్స్ పట్టుకుంటే మీరు పేషెంట్ లేట్గా మేనిఫెస్ట్ అవుతాడు కాబట్టి సైలెంట్ డిసీజెస్ అంటారు. ఓకే. ఆక్యుపేషనల్ లంగ్ డిసీజెస్ అని వేటిని మీరు అంటారు అండ్ వీటికి కాజెస్ ఏంటి? ఆక్యుపేషనల్ లంగ్ డిసీజ్ అనేది జనరల్గా పేషెంట్ చేసే ఆక్యుపేషన్ అరౌండ్ డెవలప్ అయ్యే డిసీజెస్ కొన్ని ఉంటాయి. సో ఫర్ సపోజ్ నేను ఒక క్వారీలో పనిచేస్తున్నాను. సో నా డైలీ వర్క్ అనేది ఒక గ్రానైట్ రాయిని కట్ చేసి దాన్ని సైజ్ కింద చేసేసి లోడ్ చేయడం. సో ఈ డ్రిల్లింగ్ ప్రాసెస్లో మీరు ఏదైతే ఆ సిలికా అనేది ఉంటుందో బేసికలీ క్వాడ్స్, మనం చేసే అంత గ్రానైట్ రాళ్ళన్నీ క్వాడ్స్ మెటీరియల్స్తో ఉంటాయి. సిలికాన్ డయాక్సైడ్ సిలికేట్స్ ఉంటాయి మోస్ట్ ప్రాబబ్లీ. సో ఆ డస్ట్లో అనేది ఫైన్ సిలికా ఉంటుంది. ఆ సిలికాని ఎప్పుడైతే మనము ఇన్హేల్ చేసుకుంటామో అప్పుడు డిసీజెస్ వస్తాయి. దీన్ని సిలికోసిస్ అంటాం. ఇలానే యాస్బెస్టోస్ ఇన్హేల్ చేసుకుంటే యాస్బెస్టోసిస్ వస్తుంది. ఇలానే కాటన్ డస్ట్ అండ్ షుగర్ కేన్ పల్ప్ చేసిన తర్వాత ఆ డస్ట్ ఏదైతే ఉంటుందో అది ఇన్హేల్ చేస్తే బ్యాగోసిస్ అండ్ బెసినోసిస్ అంటాం. అట్లాంటి డిసీజెస్ వస్తాయి. అండ్ దే ఆర్ నాట్ ఓన్లీ డిపెండెంట్ టు దోస్ ఏరియాస్. మీరు ఏదైతే వైట్ కాలర్ జాబ్స్ అనుకుంటాం, గోల్డ్ స్మిత్స్ ఉంటారు, లేదు అంటే బ్లాక్ స్మిత్స్ ఉంటారు. ఇప్పుడు హార్డ్వేర్ టెక్నాలజీ బాగా డెవలప్ అయిపోయింది. ఈ మషీన్స్, ఈ ప్యానెల్స్ ఎవరైతే తయారు చేస్తుంటారో సోల్డరింగ్ మెషిన్స్, ఇవన్నీ బాగా యూజ్ చేసే వాళ్ళు ఉంటారు. సో వాళ్ళకు కూడా అవి హెవీ మెటల్స్ అన్నీ. సో ఆ హెవీ మెటల్స్ అనేవి మైన్యూట్ క్వాంటిటీస్లో మీరు ఏళ్ళ తరబడి ఇన్హేల్ చేస్తూనే ఉంటారు. సో అవి ఎక్కడో ఒక దగ్గర అక్యుములేట్ అయిపోతాయి బాడీలో. అవి స్ట్రాంగ్ ఎలర్జెన్ అన్నట్టు, ఇమ్యూనోజెనిక్ రియాక్షన్ క్రియేట్ చేస్తూ ఉంటుంది. ఆ రియాక్షన్ వల్ల ఆక్యుపేషనల్ డిసీజ్ ఒకటి తయారవుతుంది. సో హార్డ్ మెటల్ లంగ్ డిసీజ్ అంటాం మేము. సో ఏవైతే హెవీ మెటల్స్తో ఎక్కువ వర్క్ చేసే వర్కర్స్ ఉంటారో, వైట్ కాలర్డ్ అండ్ హై సోషియో ఎకనామిక్ బ్యాక్గ్రౌండ్లో వచ్చే వాళ్ళు కూడా దే ఆర్ గోయింగ్ టు గెట్ దిస్ కైండ్ ఆఫ్ డిసీజెస్. సో ఆక్యుపేషన్ అనేది బేసిక్ టర్మినాలజీ అలా తయారు చేస్తారు, కానీ ఇన్హేల్ చేసుకునే మెటీరియల్ని బట్టి వాళ్ళకి వచ్చే డిసీజ్ ఉంటుంది. ఓకే, అంటే డిఫరెంట్ డిసీజెస్ ఉంటాయి ఇందులో కూడా. సిలికాన్ డయాక్సైడ్ సిలికేట్స్ని ఇన్హేల్ చేసుకుంటే సిలికోసిస్ వస్తుంది. ఓకే. యాస్బెస్టోస్ ఈవెన్ దో ఇప్పుడు తక్కువైంది, కానీ యాస్బెస్టోస్ అనేది మన రోడ్ వేసేటప్పుడు సిమెంట్ ఏదైతే వాడతామో సిమెంట్లో కూడా మైన్యూట్ క్వాంటిటీస్లో యాస్బెస్టోస్, వాటి సాల్ట్స్ అనేవి ఉంటాయి. సో ఈ మేసన్స్ ఎవరైతే మేస్త్రి పని చేస్తూ ఉంటారో, లేదు అంటే ఒక కన్స్ట్రక్షన్ ఫీల్డ్లో ఉంటారో, ఈవెన్ ఇంజనీర్స్, సివిల్ ఇంజనీర్స్ కానీ వాళ్ళ కింద వర్కర్స్ కానీ ఎక్స్పోజ్ అవుతూనే ఉంటారు. వాళ్ళ లైఫ్ టైం మొత్తం ఎక్స్పోజ్ అవుతూ ఉంటారు. ఎట్ సర్టెన్ పాయింట్ ఆఫ్ టైమ్ దే విల్ మేనిఫెస్ట్. సో ఈ డిసీజెస్ అన్నీ ద పార్టికల్స్ విచ్ యూ ఇన్హేల్ దాన్ని బట్టే ఉంటుంది. కానీ మీ ఆక్యుపేషన్ చుట్టూ ఆ పార్టికల్స్ ఉన్నాయి కాబట్టి దెన్ వీ విల్ కాల్ ఇట్ యాజ్ ఆక్యుపేషనల్ లంగ్ డిసీజ్. ఓకే.